그건 아니라고. 그러니까 그걸 가지고 이제 사회 어떤 통념상 우리가 뭐 학교든 집안이든 인간관계라 그러고 또 인간성 회복이라 그러고 그러니까 똑같이 7형제 8형제가 났는데도 누구는 공부 잘하고 누구는 운동 잘하고 또 그 중에서도 또 개망나니 같은 놈이 있잖아요. 그죠? 그 DNA 그런 이제 XI 염색체를 공부하면은 이게 이제 가지가 이제 새끼가 치면서 다 좀 다르죠. 그렇죠. 다른데 근원으로 들어가면은 다시 또 속으로 들어가면은 그걸 이제 에너지라 그러잖아. 들어가면은 우리가 말하는 배 두드리고 머리 또 흔들고 두드리고 들어가면은 기본적으로 누구나 본성이 있다라고 그렇죠. 얘기죠. 그걸 그래서 보면 난 옛날에 어릴 적에 한 10살 정도 됐을 때인가 하여간 아주 어릴 적인데 그 새벽에 라디오에 죄는 미워도 인간은 미워하지 마라는 그런 그 라디오에 그 어떤 그런 그 시사 프로그램이 있었어요. 그러니까 우리가 그러니까 뭐는 그게 뭐라 하면 인간의 본성은 원래 나쁜 마음이 없는데 그렇죠. 그러니까 우리가 말하는 나는 이제 요새 느끼는 거 뭐냐면은 지구상에 이제 어떤 생명이 있잖아요. 소나무도 있고 강아지도 있고 뭐 이래 뭐 물고기도 있는데 햇빛 공기 물이 있는데 내 안에 몸속에 큰 밝은 빛이 있다. 응? 빛이 있다. 그 이제 뭐 축복이라고 얘기도 하고 뭐 교회 같은 데 가면은 또 뭐 뭐 또 성령이 내려왔더라 그러게 하고 또 뭐 이제 또 절에 가면은 또 뭐 부처님 뭐 그러고 부처님의 또 자비를 또 얘기하고 근데 자비나 성령이나 뭐 어떤 그 다 사랑을 얘기하잖아요. 근데 자기 안에 그 어떤 순수 사랑을 얘기하는 거란 말이에요. 얘기하는 거라고 봐요. 내가 요새 자꾸 세월이 지나면서 느껴오는 거는 근데 그렇게 어떤 사랑을 얘기하는데 우리가 말하는 이제 사람하고 관계하다가 뭐가 내 마음에 안 들고 하면 뭐 화를 낸다든지 뭐 주먹이 올라가다든지 하잖아요. 근데 그거는 본성이 아니라는 거죠. 누구나. 그러니까 또 싸고 머리끄이 잡고 뭐 뒹굴고 싸고 난 뒤에는 그래 또 생각해보니까 아유 그래 내 미안하다 하고 또 뭐 서로 악수하고 또 이렇게 그러잖아요. 근데 우리가 이제 그걸 가지고 감정을 컨트롤을 못한다. 그러니까 육체적인 거에 우리가 컨트롤의 지배를 많이 받는다고 보는 거죠. 어떤 시각적이나 들리는 거에. 그러니까 나는 그전에 그게 안 되니까 뭐 예를 들어 이제 뭐 누구 친구들하고 얘기하든지 뭐 집에 뭐 어디 엄마 아버지가 다툰다든지 하면은 그게 너무 힘드는 거야. 내한테 뭐라 그러는 것도 아닌데 내가 힘드는 거야. 내가 힘드는 거야. 그러니까 이제 명상을 이제 쭉 해오면서 저도 알았나요? 그런 것들이 힘들다는 거는 가슴이 막힌 거죠, 말씀이. 네. 안 갔어 아직? 네가 연락을 해야지. 에? 올라가면 내가 얘기한다고 했잖아. 빨리. 아이, 참나. 네, 그렇습니다. 이 밑에 네가 도착했다니까 알아보고 연락 준다 그랬잖아. 아이. 봄비가 잔뜩 내리는 새싹이 돋아나는데 오늘 또 옆에 어디 지인하고 또 이런저런 얘기를 했네요. 감사합니다.